అండి. ఇవాళ మీకు ఒక కొత్త రెసిపీ అండ్ ప్యాన్ కేక్ రెసిపీని మీకు ఇంట్రడ్యూస్ చేద్దాం అనుకుంటున్నానండి. ఇది పర్ఫెక్ట్ ప్యాన్ కేక్ రెసిపీ అండ్ దీంట్లో నేను వాడిన ఇదే గంటతోని ఒక 2 స్పూన్ల మైదా, కొంచెం బేకింగ్ సోడా, ఒక ఎగ్ అండ్ షుగర్ కలిపి గ్రైండ్ చేశానండి. గ్రైండ్ చేసిన తర్వాత మనం ఈ మిశ్రమాన్ని ఏదైతే ఉందో దాన్ని తీసుకెళ్ళి ఇలా వేడి పెనం మీద వేసి దాన్ని ఇలా కాసేపు హై ఫ్లేమ్లో పెట్టుకుంటే ఫ్లఫీనెస్ అనేది బబుల్స్ లాగా కనిపిస్తుంది. ఆ బబుల్స్ లాగా కనిపించాక మనకి దాన్ని తీసుకోవాలి. చూడండి, బబుల్స్ ఫామ్ అవుతున్నాయి. ఇందులో మనం కొంచెం కోకో పౌడర్ వేసాం కాబట్టి చాక్లెట్ ఫ్లేవర్ వల్ల పిల్లలు పొద్దున్నే ఇన్స్టెంట్గా చాక్లెట్ బ్రెడ్ కాకుండా ఇలా ప్యాన్ కేక్ తింటే చాలా మంచిది. ఇంట్లో కొంచెం ఆయిల్ వేసుకోవాలండి. ఇది ఎంత ఫ్లఫీగా వచ్చిందో ఒకసారి ఫ్లిప్ చేసుకొని చూద్దాం.